గారు థ్యాంక్ యూ ఫర్ దాట్. ఈరోజు మీ ఫ్రెండ్ కోసం మీరు స్పెషల్గా వచ్చారని తెలుసు. స్పెషల్ గురించి నేను ఎక్కువ మాట్లాడను, ఏమీ చెప్పట్లేదు, కానీ మీరు మాత్రం మీ ఫ్రెండ్ గురించి బాగా చెప్పాలి. సో ఐ నో శ్రీ విష్ణు ఈజ్ వెరీ డియర్ అండ్ వెరీ స్పెషల్ అండ్ వెరీ క్లోజ్ టు యూ. బిఫోర్ యూ షో అస్ ద ట్రైలర్, ముందు మీరు మాట్లాడాల్సిందిగా కోరుతున్నాను. అందరికీ నమస్కారం అండి. అండ్ మెంటల్ మదిలో సినిమా నేను చూశాను అండ్ ఈ సాంగ్స్తో చాలా రోజుల నుంచి ట్రావెల్ అవుతున్నాను. విష్ణు ప్రతి సాంగ్ నాకు అనిపిస్తూనే ఉన్నాడు. అండ్ థ్యాంక్స్ టు రాజ్ కందుకూరి గారు ఫర్ గివింగ్ మీ దిస్ ఆపర్చునిటీ. అండ్ ఒక మంచి సినిమా తీస్తే ఎప్పుడు సురేష్ బాబు గారు అన్న ఉంటుందని మళ్ళీ ఇంకోసారి ప్రూవ్ చేసుకున్నారు. థ్యాంక్ యూ సో మచ్ సార్. అండ్ వివేక్, ఐ హ్యావ్ వెరీ ఫ్యూ వర్డ్స్ టు టెల్, బట్ యువర్ ఎక్సలెంట్. నేను తరోగా ఎంజాయ్ చేశాను సినిమా చూసినప్పుడు. అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ గివింగ్ మై బెస్ట్ ఫ్రెండ్ a good film to remember for a long, long time. Thank you so much. And actually, na cinema ko 24th undi, but I don't feel it as a competition. I feel like both the films should do good and make money for both the producers. Vishnu, I have very few. Asal nenu Vishnu gurinchi em cheppakudadu. Me iddaru edo self daba kottukunnattu untadi cheppukunna. But నీ ఒరిజినల్ క్యారెక్టర్ని స్క్రీన్ మీద బాగా పోర్ట్రే చేసావు, దానికి కంగ్రాట్స్ అండ్ ఆల్ ద బెస్ట్. అండ్ ఇంకా ఎన్నెన్నో మంచి చిత్రాలు తీయాలని రాజ్ కందుకూరి గారు, ఇంకెన్నో నేషనల్ అవార్డులు తీసుకోవాలి, స్టేట్ అవార్డ్స్ తీసుకోవాలి, ఇంకెంతోమంది కొత్త టాలెంట్కి ఎంకరేజ్ చేస్తూ ఇంకెన్నెన్నో మంచి చిత్రాలు తీయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. థ్యాంక్ యూ సో మచ్ నాకు ఈ అవకాశం ఇచ్చినందుకు.